నమస్కారం డాక్టర్ కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. చాలామంది అకార్డింగ్ టు న్యూమరాలజీ ఏ వీక్స్ ఏ విధంగా ఉంటాయి అండ్ ఆన్ యావరేజ్ చేసుకున్నా కూడా వాటి మీద రీసెర్చ్ చేస్తూ ఉంటే వీళ్ళకి ఈ విధంగా ఉంటుంది ఆ విధంగా ఉంటుంది అంటే కొంతమంది యాప్ట్గా ఉందని చెప్పేసి అంటూ ఉన్నారు. అండ్ చాలా న్యూమరాలజీలో నేమ్ కరెక్షన్స్ అయితే జరిగాయి. చాలామంది క్లయింట్స్ కూడా ఉన్నారు మీకు. సోమవారం గురించి ఎక్కువ మంది అడిగారండి. వాళ్ళ క్యారెక్టరిస్టిక్స్ కానివ్వండి, లేదంటే సోమవారం వాళ్ళ లక్కీ నెంబర్స్ కానీ, లక్కీ కలర్స్ కానీ, లక్కీ డేట్స్ కానీ ఏమి ఉంటాయంటారు? ఫస్ట్ సోమవారం పుట్టిన పెద్దవాళ్ళ గురించి, గొప్పవాళ్ళ గురించి ఒకసారి లిస్ట్ చదువుతాను. ఎందుకంటే వీళ్ళు చాలా సక్సెస్ఫుల్ పీపుల్. స్టార్టింగ్ ఫ్రమ్ ఇందిరాగాంధీ, మన మెగాస్టార్ చిరంజీవి గారు, భూమికా చావ్లా, ఆలియా భట్, హిందీలో సూపర్ స్టార్ సల్మాన్ ఖాన్, ఈవెన్ శంకర్ దయాళ్ శర్మ, ప్రెసిడెంట్ ఆఫ్ ఇండియా, జిఆర్ స్మిత్, పెద్ద అమెరికన్ పొలిటికల్ లీడర్ ఆయన, స్నేహ, హీరోయిన్ స్నేహ, హీరో విశాల్, తమిళనాడులో చాలా ఫేమస్, ఆంధ్రలో కూడా చాలామంది విశాల్ తెలుసు, ఆలియా భట్, అంజలి, గోపాలకృష్ణ గోస్వామి ఈజ్ అ రిలీజియస్ లీడర్, కాజల్ దేవగన్, అజయ్ దేవగన్ వైఫ్ కాజల్ చాలా ఫేమస్ ఆమె. ఇక్కడ మనం మెయిన్గా మండే పుట్టిన వాళ్ళకి చాలా మంచి మనసు ఉంటుంది. చంద్ర ప్రభావం వల్ల చంద్రుడు వీళ్ళ గురువు, అధిపతి. చంద్రుడు ఉంటే ఎలా ఉంటాడంటే యూజువల్గా పాజిటివ్ చంద్రుడు, నెగిటివ్ చంద్రుడు. పాజిటివ్ అంటే పేరు బాగుండి సరిగా సరిపోయి చంద్ర ప్రభావం వాళ్ళ మీద పూర్తిగా బాగా ఉంటే పాజిటివ్ కనపడతారన్నమాట. వీళ్ళు చాలా మంచి నేచర్, చాలా స్పెషల్ పీపుల్. డబ్బు కోట్లు ఈజీగా అలా సంపాదించి పడేయచ్చు వాళ్ళు. దే కెన్ ఎర్న్ క్రోర్స్ వెరీ ఈజీలీ. ఎవరి రికమెండేషన్ అవసరం లేదు వాళ్ళకి. లైక్ చిరంజీవి గారు సొంతంగా స్వయం కృషితో వీళ్ళు మనసుతో పనిచేస్తారు. ఏ పని అంటే ఆ పని చేయరు, వాళ్ళకి నచ్చాలి. ఆ పని కూడా యూనిక్గా చేస్తారు, వాళ్ళ ఓన్ స్టైల్లో చేస్తారు, బాస్ని మెప్పిస్తారు. వీళ్ళకి నెగిటివ్ ఏంటంటే వీళ్ళకి దయాగుణం ఎక్కువ. దానివల్ల 10 to 20% ఛాన్స్, మోసపోయే ఛాన్స్ డబ్బులు. బట్ ఇక్కడ వీళ్ళకి ఏమంటే ఈ సోమవారం పుట్టిన వాళ్ళకి చంద్రుడు వీళ్ళు ఏదైతే వేరే వాళ్ళ దయతో దాన ధర్మాలు చేసి పోగొట్టుకున్న డబ్బులకి 10 తిరిగి ఇస్తాడు వాళ్ళకి. వీళ్ళు 50 లక్షలు పోగొట్టుకుంటే 5 కోట్లు తిరిగి వస్తుంది కాబట్టి నథింగ్ టు లూజ్. వీళ్ళు హార్డ్ వర్కింగ్, వెరీ వెరీ టాలెంటెడ్. యూజువల్గా వీళ్ళు ఒక పని చేయాలి ఆలోచించేప్పుడు సలహాలు, ఫ్రెండ్స్ సలహా తీసుకుంటారు. ఒక్కసారి డిసైడ్ అయిపోయారు ఈ పనిలా చేయాలన్నాక ఎవ్వరు సలహాలు తీసుకోరు. అంటే ఒక్కసారి వీళ్ళు ఫిక్స్ అయితే మైండ్లో బ్లైండ్గా వెళ్ళిపోతారు, సక్సెస్ సాధిస్తారు. వీళ్ళ సక్సెస్కి వీళ్ళే కారణం. అంటే వాళ్ళ చంద్రుడు ఏం చేస్తాడంటే వీళ్ళు గెలిచే లక్షణాలు. అంటే వీళ్ళకి చాలా ఓపిక ఇస్తాడు, ప్రశాంతంగా ఉంటారు. ఎలాంటి సిచ్యువేషన్ కూడా వీళ్ళు బస్ట్ కారు పాజిటివ్లో ఉన్నప్పుడు. నెగిటివ్లో ఉన్నప్పుడు ఏమంటే చిన్నగా వాళ్ళు ఇరిటేట్ చేసినా కూడా వాళ్ళు అరిచేయడము, దే బికమ్, అంటే ఇక్కడ ఎమోషనల్గా ఇంబ్యాలెన్సింగ్గా ఉంటుంది. ఈ మనసు ఎమోషన్తోనే ఆడుకుంటారు. ఎప్పుడైతే స్టేబుల్గా ఉంటే గెలుపు వస్తుంది, అన్స్టేబుల్ వస్తుంది ఏమంటే ఆ సెన్సిటివ్గా ఉంటాడు కాబట్టి అరిచేయడము, బాధపడ్డము, అక్కడ ఏమంటే నెగిటివ్ అయిపోతాడు. మనం పాజిటివే ఎక్కువ మాట్లాడతాను. అమ్మాయిల్లో సోమవారం పుట్టిన అమ్మాయిలు ఇనీషియల్గా కొంచెం స్ట్రగుల్స్ ఉన్న లైఫ్లో, ఆటంకాలు ఉన్న, పర్సనల్ లైఫ్లో చిన్న చిన్న ఇబ్బందులు ఉన్నా దే కమ్ అవుట్ యాజ్ ఏ విక్టరీ గర్ల్. వీళ్ళు అన్నిటినీ గెలిచేస్తారు. ఫ్యామిలీకి చాలా మంచి ఇంపార్టెన్స్ ఇస్తారు. పర్టికులర్గా దే బికమ్ వెరీ ఫేమస్. సినిమా ఫీల్డ్లో ఈ అమ్మాయిలు ఎంత రాణిస్తారో పెళ్ళైనాక పర్సనల్ లైఫ్ అంతే ఇంపార్టెన్స్ ఇస్తారు. మగవాళ్ళు తీసుకుంటే చిరంజీవి గారు సక్సెస్ అయ్యారు, సురేఖ గారిని మ్యారేజ్ చేసుకున్నారు. ఇప్పుడు కూడా ఆయన ఇంట్లో దోశలేసి పెట్టడము, అంటే ఎంత మంచి హస్బెండ్. అంటే ఒక మాట చెప్పాలంటే ఈ మండే పుట్టిన వాళ్ళు తల్లికి విలువిస్తారు, భార్యకి విలువిస్తారు. వీళ్ళు ఏం చేస్తారు, ప్రతి ఒక్క ఆడవాళ్ళకు కూడా వాళ్ళ లిమిట్లో ఎంతెంత మర్యాద ఇవ్వాలి, ఎంతగా వాళ్ళకి హెల్ప్ చేయాలి. అంటే వీళ్ళకి ఆ హార్ట్, ఇంట్లో తల్లిని ఎలా చూసుకుంటాడో, భార్యను చూసుకుంటాడో, బయట లేడీస్ కూడా గౌరవం ఇస్తాడు. వాళ్ళు కూడా ఏమంటారంటే ఇంత మంచి వ్యక్తులు వీళ్ళు అని వాళ్ళు పొగుడతారు.
సో ఇంకొక ఎగ్జాంపుల్ అంటే కాజల్ దేవగన్, ఆమె కూడా పెళ్ళి ఎన్నో ఏళ్ళు అయింది. అజయ్ దేవగన్ వైఫ్. సినిమాలు చాలా ఏళ్ళు మానేసింది. ఈ మధ్య 1-2 సినిమాలు VIP 2లో చేసింది ఆమె. వాళ్ళ హస్బెండ్ చెప్తాడు, నాకు ఈమె దొరకడం నా అదృష్టం, ఈమె చాలా ప్రేమిస్తుంది, పిల్లల్ని బాగా చూసుకుంటుంది, ఆమెకు ఏమైతే వర్క్ ఇస్తానో పర్ఫెక్ట్గా చేస్తుంది. సో వీళ్ళు ఏమంటే మెయిన్గా సార్ పైకి వెళ్ళాలి, మనతో ఉన్నవాళ్ళు కూడా బాగుండాలి, దయాగుణం ఎక్కువ, ప్రేమ ఎక్కువ. సో ఇది మనం ఈ చెప్పిన అందరి పేర్లు చూడొచ్చు మనం. సో 90% వీళ్ళు పర్సనల్ లైఫ్లో సక్సెస్ఫుల్, మ్యారేజ్ లైఫ్ సక్సెస్ఫుల్. ఒకరో ఇద్దరు ఏమంటే పేర్లు చాలా రాంగుణం అవుతాయి, అంటే మిస్అండర్స్టాండింగ్, చాలా సెన్సిటివ్, బాగా ఇష్టపడతారు, ఒక చిన్న విషయం కూడా చాలా హర్ట్ అయిపోతారు. సల్మాన్ ఖాన్ లాగా పర్సనల్ లైఫ్ మ్యారేజ్ అనేది దూరం అయితే. ఇప్పుడు ఆయన ఆల్మోస్ట్ 57-58 ఇయర్స్. సో డబ్బు ఉంది, పేరుంది, మండే పుట్టడం వల్ల అన్నీ వచ్చినా ఆ 1-5% నెగిటివ్లో ఉన్నప్పుడు వెరీ వెరీ సెన్సిటివ్, మంచోళ్ళే, బట్ ఒక్క చిన్నది వీళ్ళు నచ్చని చేస్తే దూరం పెట్టేస్తారు. సో పర్సనల్ లైఫ్లో సక్సెస్ 95% ఉంటుందన్నమాట, వేరే ఏ లెటర్కి ఉండదు. వీళ్ళు బై బర్త్ మండే పుట్టిన వాళ్ళు చాలా చాలా అదృష్టవంతులు. వీళ్ళు లక్కీ కలర్ వైట్ అండ్ క్రీమ్, లక్కీ నెంబర్ 2. సో 2 అనేవాళ్ళు మంత్రులుగా, రాజకీయ నాయకులుగా, హీరోలుగా, హీరోయిన్స్గా ఎక్కడున్నా కూడా నంబర్ 1గా రాణిస్తారు. ఎక్కువ రోజులు, కెరీర్లో ఎక్కువ రోజులు ఉంటుంది. అంటే వీళ్ళు ఇష్టంగా వీళ్ళే కొన్ని రోజులు బ్రేక్ తీసుకుందాం అనుకోవాల్సిందే, కానీ వీళ్ళకైతే జనాలు బ్రేక్ ఇవ్వరు. వీళ్ళు ఎన్ని సినిమాలు యాక్ట్ చేసినా చూస్తారు. వీళ్ళ సక్సెస్ని అందరూ ఎంజాయ్ చేస్తారు. ఇప్పుడు ఒక సినిమా హిట్ అయింది కొనన్నా, 100 కోట్లు వచ్చింది చిరంజీవి గారికి, ఫస్ట్ డే సెకండ్, ఎవరు బాధపడేవాళ్ళు ఉండరు. ఈ మండే పుట్టిన వాళ్ళకి జనమందరూ కూడా సపోర్ట్గా ఉంటారు, మనోడు అని సపోర్ట్ ఉంటారు. వీళ్ళకి అది చాలా ప్లస్. అండ్ వాళ్ళ నేచర్ ఎలా ఉంటుందంటే తిరిగి ఎంతో కొంత వాళ్ళకి తిరిగి ఇవ్వాలనే మనసుతోనే ఉంటారు. హెల్పింగ్ నేచర్ ఉంటుంది. మెయిన్గా ఈ మండే పుట్టిన వాళ్ళు వాళ్ళకి దగ్గరగా ఉండి వాళ్ళు మోసం చేసిన వాళ్ళని కూడా, మోసం చేసి తెలిసినా కూడా వాళ్ళని క్షమిస్తుంటారు. వీళ్ళు ఎమోషన్ ఎలా ఉంటుందంటే నాన్న, ఒక గీత ఉంటుంది అనుకోండి, 95% కంట్రోల్గా ఉంటారు, పక్కన వాళ్ళు కోపం చూపించారు, క్షమించేస్తారు. ఆ 5% మాత్రం రివెంజ్ తీర్చుకోవాలి, నన్ను మోసం చేశాడు, వాళ్ళకి దెబ్బ కొట్టాలి. 5% వాళ్ళు నెగిటివ్ మండేస్ అన్నమాట. వాళ్ళు డెవలప్ అయ్యే ఛాన్స్ తక్కువ, అప్ అండ్ డౌన్స్ ఎక్కువ ఉంటాయి, కోపం ఎక్కువ ఉంటుంది, హెల్త్ ప్రాబ్లమ్స్ వస్తుంటాయి. ఈ పాజిటివ్ వాళ్ళకి హెల్త్ ప్రాబ్లమ్స్ ఉండవు. సో ఎందుకంటే దయాగుణము, క్షమించేసే గుణం ఉన్నప్పుడు ఏది తలలో పెట్టుకుంటే బాధ, పోతే పోయిందిలే, మనోడేలే, మన తమ్ముడేలే, క్షమించేద్దాం అనే గుణం ఈ మండే పుట్టిన వాళ్ళకి ఉంటుంది. సో మండే పుట్టిన వాళ్ళకి చిన్న రెమెడీ ఏమంటే, హిందూస్ అయితే ప్రతి మండే శివుడికి పాలాభిషేకం చేసుకుంటే మనం తెలియచేసే 1-2% నెగిటివ్స్ కూడా తిరిగి దేవుడు వీళ్ళకి పాజిటివ్గా ఇస్తాడు. నెక్స్ట్ నుంచి మనకు నెగిటివ్ లేకుండా పూర్తిగా 100% పాజిటివ్తో చాలా ఎనర్జీకి ముందుకెళ్తారు. వీళ్ళకి ఎక్కువ వైట్ క్రీమ్ బట్టలు వేసుకోవాలి. ఇంపార్టెంట్ ఏంటంటే అన్నిటికన్నా ముఖ్యమైనది ఒక చంద్రకాంతమ్మని. చాలామంది ముత్యం వేసుకుంటుంటారు. ముత్యంలో పవర్ ఒక 20-25% వేసుకుంటే చంద్రకాంతమణి ఈజ్ 100% పవర్ఫుల్. అంటే నాకు జాబ్ ఉందన్నా, 10,000 రూపాయలు జాబ్, ఇది 1 lakh జాబ్ అనుకోండి. సో మూన్ స్టోన్ ఇస్ వాట్ ఐఎమ్ వేరింగ్ ఫ్రమ్ లాస్ట్ 30 years. నేను ఎప్పుడు నా చెస్ట్లో, నా హార్ట్లోనే ఉంటుంది. నాన్నగారు నాకు ఇంతకుముందు ఇచ్చారు, మళ్ళీ ఇది నాన్నగారు లాస్ట్ డేస్ నాకు ఇచ్చింది. ఇది 25+ క్యారెట్స్ అనమాట, పెద్దది. ఇది ఏం చేస్తుందంటే మన బాడీలో ఏదైనా నెగిటివ్ వచ్చినప్పుడు, మనకు ఏదన్నా నెగిటివ్ జరిగినప్పుడు మనకు ఒక థాట్ వస్తుంది, ఎట్లా రా మనం చేయగలమా లేదన్నప్పుడు, నువ్వు చేయగలవు, నీ తప్పేం లేదు, నువ్వు ముందుకెళ్ళు. ఆ మూన్ స్టోన్ మనకు ఆ పవర్ ఇస్తుంది. హెల్త్ ప్రాబ్లం రాకుండా చూసుకుంటుంది, డబ్బు ఖర్చు ఎక్కువ కాకుండా చూసుకుంటుంది. ఎప్పుడైతే మైండ్ని చల్లగా పెడితే బీపీ లేదు, స్ట్రెస్ లేదు, ఏ ప్రాబ్లం, అంటే హెల్త్కి చాలా యూస్ఫుల్ మూన్ స్టోన్. ఈ మండే పుట్టినోళ్ళు మూన్ స్టోన్ వేసుకుంటే వాళ్ళకి తిరిగే లేదు. ఎందుకంటే ఆల్రెడీ ఆ మండేలో పుట్టడం వల్లే ఇండైరెక్ట్గా శివుడు ఇష్టమైన రోజు దీవెనలు ఎక్కువ ఉంటాయి. శివుడు ఆగేలేంది ఏది జరగదు. ఈ మండే పుట్టినోళ్ళు హైయెస్ట్ లెవెల్, చిన్నలా పుట్టినా కూడా చాలా గొప్ప స్టేజ్కి వెళ్తారు. వాళ్ళు ఎంత గొప్ప స్టేజ్లో ఉన్నా ఫ్రెండ్స్ అందరినీ గుర్తుపెట్టుకుంటారు. ఫ్రెండ్స్కి పిలిచి వీళ్ళ ప్రేమను చూపిస్తారు. అవసరం ఉన్న ఫ్రెండ్స్కి డబ్బులు ఇస్తారు. తిరిగి రావాలని కోరుకోరు వాళ్ళు. బట్ ప్లస్ చెప్పాలంటే వీళ్ళకి దేవుడు ఎంతన్నా ఇస్తూనే ఉంటాడు. నాన్న ఏజ్ లిమిట్ లేదు. 60 ఏళ్ళు 70 ఏళ్ళు 80 ఏళ్ళు డబ్బు సంపాదిస్తూనే ఉంటారు. కాబట్టి మండే పుట్టిన వాళ్ళు అదృష్టవంతులు. థ్యాంక్ యూ అండి.
చాలామంది నేమ్ కరెక్షన్స్ కోసం అని చెప్పేసి అడుగుతూ ఉంటారు అండ్ వాట్సాప్ కూడా చేస్తూ ఉంటారు. నాకు కూడా చాలామంది చేశారు, బట్ అపాయింట్మెంట్ ఉంటుందని చెప్పేసి చెప్తూ ఉంటాను నేను. సో మీ దగ్గర అపాయింట్మెంట్ ప్రాసెస్ ఏ విధంగా ఉంటుంది, ఎలా తీసుకోవాలంటారు, అండ్ కాంటాక్ట్ నెంబర్స్ ఏమైనా ఉన్నాయా? నాన్న, మీ పేరులో రాంగ్ ఉంది, బాధపడుతున్నాము, వైఫ్ అండ్ హస్బెండ్ కొట్లాట్లు వస్తున్నాయి, ప్రాబ్లమ్స్ ఉన్నాయంటే డైరెక్ట్ అపాయింట్మెంట్ తీసుకోండి. ఇక్కడ 8 నంబర్స్ ఉన్నాయి. చాలామంది నాకేం పెడుతున్నారంటే 10 ఏళ్ళకి హెల్త్ బాగాలేదన్నా, లివర్లో ప్రాబ్లం ఉంది, లేకపోతే షుగర్ కంట్రోల్ కావట్లేదు, చాలా కంప్లైంట్స్ చాలా పెడుతున్నారు. కరెక్షన్ అవసరమా అంటున్నారు. డైరెక్ట్ అపాయింట్మెంట్ తీసుకోండి. చిన్నపిల్లలకు దయచేసి పేర్లు పెట్టద్దండి. 10 పేర్లు పెట్టేస్తున్నారు. ఈ 10 పేర్లలో ఒక్కొక్క పేరులో ఒక ఐయు ఉంటుంది, ఒక ఐయుఏ ఉంటుంది. ఐయు వల్ల రివర్సు యుఐ అంటే మృత్యు చెప్పలేకపోతున్నాను. చిన్నపిల్లలకి డైరెక్ట్ ఫోన్ అపాయింట్మెంట్ తీసుకోండి. నేను అపాయింట్మెంట్ తీసుకున్న వాళ్ళకి 3-4 డేస్ లోపల మంచి పేరు సెట్ చేసి ఇచ్చి నేను మళ్ళీ ఫోన్లో మాట్లాడతాను. ఈ 16 years 18 years అబ్బాయిలు అయితే నేను ఈ అమ్మాయిని లవ్ చేశాను, మాకు పెళ్ళి అవుతుందని పెడుతున్నారు. చెప్పడానికి చాలా ఇబ్బందిగా ఉంది. అంతా 18 years 17 years అబ్బాయిలు. సో 25 years దాటిన వాళ్ళు మీ పేరులో డౌట్స్ ఉంటే పెట్టండి. ఈ 10, 15, 20 వాళ్ళు దయచేసి, ఎందుకంటే నేను ఇప్పుడు వేరే అమ్మాయి గురించి చెప్పడము ఆ ఏజ్ కూడా కరెక్ట్ కాదు. ఫస్ట్ మనం ఎడ్యుకేషన్లో సక్సెస్ అయినాక కదా మ్యారేజ్. అని 18, 16 ఐ థింక్ ఇట్స్ నాట్ ద రైట్ ఏజ్. సో మీకు మీ పేరు బాగుందో తెలుసుకోవడానికి 2 వాట్సాప్ నంబర్లు ఇస్తాను. మీ పేరు బాగుంటే నో ప్రాబ్లం. పేరు బాగాలేని వాళ్ళకి అపాయింట్మెంట్ తీసుకోమని సలహా ఇస్తాను. పేరు బాగాలేని వాళ్ళకి నేను ఫోన్లోనే కరెక్షన్ ఇవ్వడం సరిపోదండి. ఎందుకంటే ఒక రోజుకి 4,000-5,000 వాట్సాప్లు వస్తే ఒక్క రోజు వచ్చిన వాట్సాప్ కరెక్ట్ చేయడానికి నాకు 5 to 6 years పడుతుంది. ఇట్ విల్ టేక్ లాట్ ఆఫ్ టైం. సో బాగాలేదన్న వాళ్ళు నేను చెప్పింది మీరు కరెక్ట్ అనుకుంటే నేను ఒక నంబర్ ఇస్తాను. ఆ నంబర్ కాల్ చేసి అపాయింట్మెంట్ తీసుకోండి. సో వాట్సాప్ చేయాల్సింది పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్, నంబర్స్ రాసుకోండి. 9966000317 9966000317. సెకండ్ వాట్సాప్ నంబర్ నా పర్సనల్ వాట్సాప్ నంబర్ 9121685513 9121685513. ఒక వాట్సాప్ పెట్టి ఆ పేరు బాలేదని చెప్పాక దయచేసి ఇంకొక నేమ్ పంపించండి. ఎందుకంటే ఒక పేరు మనం ఎక్స్పోజ్ చేసినప్పుడు దాంట్లో ఒకవేళ రాంగ్ నెంబర్స్ ఉన్నప్పుడు ఇట్ మే క్యారీ టు ద నెక్స్ట్ నేమ్ ఆల్సో. సో దయచేసి ఒక వాట్సాప్ పెట్టాక అది బాలేదని చెప్తే, బాగుందని చెప్తే ఇంకో పేరు పెట్టచ్చు, ఇబ్బంది ఏం లేదు. బాలేదని చెప్పినప్పుడు మీరు దయచేసి అది కరెక్షన్ చేసుకునే వరకు ఇంకొక పేరు పెట్టకండి. 24 hours రిప్లై ఇస్తాను. నేను చెప్పినట్టు బాలేని వాళ్ళు కరెక్షన్ చేసుకోవడం ద్వారా లైఫ్ అంతా హ్యాపీగా ఉంటారు. థ్యాంక్ యూ సో మచ్ డాక్టర్ కిరణ్ నెహ్రూ గారు. చూశారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. ముఖ్యంగా మీరు కనుక నేమ్ కరెక్షన్ చేయించుకోవాలి అనుకునేటువంటి వాళ్ళు, ఆసక్తి కలిగిన వారు ఎవరైనా సరే, అది ఎడ్యుకేషన్ వైజ్ కానివ్వండి, విద్య, ఉద్యోగం, వ్యాపారం, ఆర్థికం లాంటి ఏదున్నా సరే అకార్డింగ్ టు న్యూమరాలజీ మీరు వెళ్ళాలి అనుకుంటే, అండ్ అకార్డింగ్ టు డేట్ ఆఫ్ బర్త్, మ్యారేజ్ విషయంలో కానివ్వండి, ఏదైనా సరే చిన్నపిల్లల పేర్లు పెట్టే విషయంలో ముఖ్యంగా జాగ్రత్తలు తీసుకుని పెట్టాలి అనుకున్నటువంటి వాళ్ళు స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి మీరు సంప్రదించవచ్చు. అయితే ప్రస్తుతం ఉన్నటువంటి పాండమిక్ సిచ్యువేషన్ వల్ల ఆన్లైన్ అపాయింట్మెంట్ మాత్రమే డాక్టర్ కిరణ్ నెహ్రూ గారు తీసుకోవడం జరుగుతుంది. కాబట్టి ఆసక్తి కలిగిన వారు త్రూ వాట్సాప్ మీరు ఆన్లైన్ కన్సల్టేషన్ తీసుకోవచ్చు. వీడియో లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.